أعوذ بالله من أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން ހިންގޭ ޕްރޮޖެކްޓުގެ ތެރެއިން މީމު ކޮޅުފުށީގަ އޭޓީއެމްގެ ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ޚާއްޞަ ހަފްލާއެއް. ބެންކް އޮފް މޯލްޑިވްސްއިން ރައްޔިތުންނަށްދޭ ބޭންކިންގެ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، އަދި ފަސޭހަ ކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، ބެންކުގެ ބޯޑާ، މެނޭޖްމަންޓާ، މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލް އެގްޒެކެޓިވް ޓީމު މެމްބަރުން، މީމު އަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ނިމާލް، ކޮޅުފުށީ ކައުންސިލް ރައީސް ޢަބްދުލް ޢަލީމް، ކޮޅުފުށީ ކައުންސިލްގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ކޮޅުފުއްޓަށް ތައާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލްއިން ކޮޅުފުށީގަ ބަހައްޓާ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކޮށް، ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މީމު އަތޮޅު މަދަރުސާގެ ދަރިވަރު ފާތިމަތު ޝަދާ އިސްމާއީލް. ރަސްމިއްޔާތު ތައާރަފް ކުރަމުން މި ގެންދަނީ މި ބޭންކުގެ މުލީ ބްރާންޗްގެ ކަސްޓަމަރ ސާވިސް އެސިސްޓެންޓް އަޅުގަނޑު އާމިނަތު ދީނާ އާދަމް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފްގެ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުﷲ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގައި އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރންމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް، އާދަމް ޝަރީފް ޢުމަރު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، އަތޮޅު ކައުންސިލްގެ ރައީސް، ރަށު ކައުންސިލްގެ ރައީސް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑުގެ ޑެޕިއުޓީ މިނިސްޓަރ، މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރންމަންޓް އެންޑް ޕަބްލިކް ވަރކްސްގެ ޑެޕިއުޓީ މިނިސްޓަރ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ބޭންކްގެ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތަކީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް ކިތަންމެ އާބާދީ ކުޑަޔަސް ތަފާތު ކުރުމެއް ނެތި ބޭންކިން ހިދުމަތް ދޭން ނިންމެވި ނިންމެވުމާ ގުޅިގެން، މި އަހަރު ތެރޭގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްސް ދިވެހިރާއްޖޭގެ މީހުން އުޅޭ ހުރިހާ ރަށެއްގަ ބަހައްޓަން ނިންމާ އެކަމުގެ މަސައްކަތް. އާދެ، މީ ވަރަށް މުހިއްމު މަސައްކަތެއް. މި މަސައްކަތަށް ދެއްވާ އިރުޝާދަށްޓަކާ އަދި ވަރަށް ގާތުން ބައްލަވާ ތިބެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އިއްޔެ އަޅުގަނޑުމެން މީމަތޮޅަށް އައިއިރުގަ، މީމަތޮޅުގަ ބޭންކިން ހިދުމަތް ލިބެން ހުރީ ހަމައެކަނި މުލީގަ އެކަނި. 30 އަހަރު ވެއްޖެ މުލީގެ ބްރާންޗް ގާއިމް ކުރިތާ. މީމަތޮޅު ހުރިހާ ރަށެއްގެ މީހުން ވެސް ބޭންކިން ހިދުމަތް ހޯދަން ދާންޖެހިފަ މިއޮތީ މުއްޔަށް. އެހެންނަމަވެސް، މިރަށުގަ އޭޓީއެމްގެ ހިދުމަތް ހުޅުވިގެން ދިއުމާއެކު، މިއަތޮޅުގެ ހުރިހާ ރަށެއްގަ މިހާރު އޭޓީއެމްގެ ހިދުމަތް ލިބެން ހުންނާނެ. މި އޭޓީއެމްއިން ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ފައިސާ ޖަމާކުރުމާ، ނެގުމާ، ފައިސާ ޓްރާންސްފަރ ކުރުމާ، ލޯނަށް ފައިސާ ދެއްކުމާ، ކާޑަށް ފައިސާ ދެއްކުމާ، މިހެން ގޮސް ފައިސާގެ ހުރިހާ މުއާމަލާތްތަކެއް ކުރެވޭނެ. އަދި ހަމައެއާއެކު ބޭންކުން އިތުރު ހިދުމަތްތަކެއް ވެސް މިދަނީ ކުރިއަރުވަމުން. ބޭންކުގެ އިންޓަރނެޓް ބޭންކިން، މޯބައިލް ބޭންކިން މެދުވެރިކޮށް، ފައިސާގެ ހުރިހާ މުއާމަލާތްތަކަށް ބޭންކަށް ނުގޮސް މިހާރު ލޯނަށް ވެސް އެޕްލައި ކުރެވޭނެ، އެކައުންޓް ވެސް ހުޅުވޭނެ. ގޭގަ ތިއްބަވައިގެން މި ހުރިހާ ކަމެއް ވެސް މިހާރު ކުރެވޭ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން ލޯނުތައް ވެސް މިދަނީ ރައްޔިތުންނަށް ވީހާވެސް ފަސޭހައިން ލިބޭނެ ގޮތަށް، އަދި ހާއްސަކޮށް މި ރަށްރަށުގެ އުޅުއްވާ ބޭފުޅުންނަށް ފަސޭހައިން ލޯނުގެ ހިދުމަތް ލިބޭނެ ގޮތަށް އެއަށްވެސް ބަދަލު ގެނެސް ލުއިފަސޭހަ ގޮތްތައް ހަދަމުން. މިހާރު ގެދޮރު އިމާރާތްކުރާ ލޯނު އިތުރު ރަހުނަކާ ނުލާ ލިބޭނެ. ގެސްޓް ހައުސް ހަދާ ލޯނު، ގެސްޓް ހައުސް އިމާރާތްކުރާ ލޯނު އިތުރު ރަހުނަކާ ނުލާ ލިބޭނެ. އަނެއްކާ މަސްވެރިންނަށް މިހާރު މިވަނީ ލޯން ދޫކުރަން ފަށާފަ. މަސްވެރިންގެ ފައިސާ އެކައުންޓަށް ޖަމާވާން ފެށުމުން ގަވާއިދުން 48 ގަޑިއިރު ތެރޭގަ އެކައުންޓަށް ޖަމާވާން ފެށުމުން މަސްވެރިންނަށް ވެސް ހަމަ އެހެން އާމްދަނީ ލިބޭ އެހެން ފަރާތްތަކަށް ވެސް ބަލާ އުސޫލުން ބަލާ ލޯންތައް ދޭން މިވަނީ ފަށާފަ. އެހެންވީމަ ބޭންކްގެ ހިދުމަތް އަޅުގަނޑުމެން މިދަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ފޯރުކޮށްދެވޭނެ ގޮތް މެދުވެރިކުރަމުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް ހަމަ ކަނޑައެޅިފައިވާ ގޮތަށް މިހާރު ނިމެންވާއިރަށް ޔަގީންކަން އަޅުގަނޑު އަރުވަން މި ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ނިންމާނެކަން ބޭންކުން. ދެން އޮތީ މީ ވަރަށް ބޮޑު މަސައްކަތަކަށް ވާތީވެ އިނގޭތޯ މިކަމުގަ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ޖެހޭ ބައެއް ފަރާތްތައް އެބަހުރި. އާދެ، އެންމެ ފުރަތަމަ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުހައްމަދު ސައީދަށާއި މިނިސްޓްރީގެ އިސްވެރިންނަށް ސަރުކާރު ފަރާތުން މި ޕްރޮޖެކްޓަށް ދެއްވާ އެއްބާރުލެއްވުމާ ވަރަށް ގާތުން ބައްލަވާތީވެ، އެމަނިކުފާނަށާއި މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ކައުންސިލްސް އެންޑް ޕަބްލިކް ވޯކްސް، މި މިނިސްޓްރީގެ މިނިސްޓަރަށާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެ ކައުންސިލްތަކުގެ ވަރަށް ބޮޑު އެއްބާރުލެއްވުމާ އެކުގަ އިނގޭތޯ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މިހާ އަވަސް ފުރުސަތެއްގަ މިކަން ވެގެން މިދަނީ. އާދެ، އެންމެ ބޮޑު ޝުކުރެއް އަޅުގަނޑު އަދާކޮށްލަން ބޭނުންވަނީ ހަމަ އަޅުގަނޑުގެ އެކު މަސައްކަތް ކުރާ ބޭންކުގެ ޓީމަށް. ވަރަށް ބާރު ސްޕީޑުގަ މަސައްކަތް ކުރަނީ އިނގޭތޯ. އަޅުގަނޑު ބައެއްފަހަރު އެކަ މި ހަވީރު 3 ޖަހާއިރު ނިންމާފަ 4 ޖަހަން ވާއިރަށް ގެޔަށް ދާށޭ ބުނީމަ، އޭތިވެސް މާނަ މިކުރަނީ ދަންވަރު 3 ޖަހާއިރު ނިންމާފަ 4 ޖަހާއިރު ގެޔަށް ދާ މި ޕްރޮޖެކްޓުގަ. އެހެންވީމަ އެވަރަށް މި މަސައްކަތް ކުރަމުން މި ދަނީ އިނގޭތޯ. ވަރަށް ބާރަށް ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ގޮސްފަ އަޅުގަނޑުމެން މިހާރު ނިންމާފިން ހއ. އަތޮޅު، އަޅުގަނޑުމެން ނިންމާފިން ނޫނު އަތޮޅު، ދާލު އަތޮޅު، މީމު އަތޮޅު، އަޅުގަނޑުމެން މި ދެ ތިން ދުވަހެއްގެ ތެރޭގަ ނިންމާނަން ކާފު އަތޮޅާ ށ. އަތޮޅު ވެސް އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ މި ސްޕީޑުގަ އަޅުގަނޑުމެން ދާނަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ބޭންކްގެ ހިދުމަތް ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތް ތަނަވަސްވެގެން ދިޔުން. އާދެ، އަޅުގަނޑުމެންނަކީ މި ދިވެހިންގެ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް. ދެން އޮންނާނީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ރަށު ކައުންސިލްގެ ރައީސާ، ނާއިބް ރައީސް އަދި ޑަބްލިއުޑީސީގެ ބޭފުޅުން، އަތޮޅު ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ، ބީއެމްއެލްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވާ މި ރަށުގެ، ބައިވެރިވަޑައިގަންނަވާ މި ރަށުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ އަދި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ މިތަނުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ އެ ފާހަގަ ކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ބެންކް އޮފް މޯލްޑިވްސް ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ މަންޒަރު. އަޅުގަނޑު ހަނދާން އެބަހުރި މީގެ ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ކުރިން ބެންކް އޮފް މޯލްޑިވްސްގެ އިސް ބޭފުޅަކާ ބައްދަލު ކުރުމަށްޓަކާ ކައުންސިލަކުން ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަހު މަސައްކަތްކޮށްގެން ވެސް އެޕޮއިންޓްމަންޓެއް ނުލިބިގެން އުޅެން ޖެހުނު. އެހެންނަމަވެސް، މިއަދު ތިޔަބޭފުޅުންގެ އަރިހުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އެބަ ހުންނެވި، އަދި އެމްޑީ އެބަ ހުންނެވި. އޭގެ އިތުރުން އިސްކޮށް މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. މިއަދު ތިޔަބޭފުޅުންގެ ކުރިމަތިފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ މި ރަށުގަ ޤާއިމުކުރެވިގެން ދިޔަ ބޭންކުގެ ޚިދުމަތް. މިއީ ގާތްގަނޑަކަށް 1500 ނުވަތަ 2000 ރުފިޔާ ޚަރަދުކޮށްގެން މީގެ ކުރިން ދަތުރުކޮށް، އެތައް މަސައްކަތެއް ކުރަންޖެހުނު ވަރަށް ބޮޑު ތަކްލީފެއް މި ރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް މިއަދު މައްސަލަ ހައްލުވެގެން އެދިޔައީ. އަޅުގަނޑުމެން ހަގީގަތުގައިވެސް މި ބޮޑު ބަދަލު ގެނެސްދެއްވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދަކަށް ވެވަޑައިގެންނެވީ ހުރިހާ ރަށެއްގައިވެސް ބޭންކުގެ ޚިދުމަތް ލިބޭނެ ގޮތެއް ހަމަޖެހިގެން ދިޔުން. އެކަން ފަހިކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ދިވެހި ރައްޔިތުންގެ ނަންފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، އަދި މި ކާމިޔާބު ހާސިލް ކުރައްވާ ކަމަށްޓަކާ އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިފަދަ ބުރަ މަސައްކަތެއް ވަރަށް ބާރު ސްޕީޑުގަ ގެންދެވިގެން މިދަނީ އިކޮނޮމިކް މިނިސްޓްރީގެ ބޭފުޅުންނާ ކައުންސިލްތަކާ ވެސް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވައިގެން. އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރަން ބޭނުން، ކައުންސިލްތަކުން މިކަމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މަސައްކަތް ކޮށްދެއްވާކަން. ޚާއްޞަ ގޮތެއްގަ މިރަށުގަ މިތަން ވަރަށް ރީއްޗަށް ތައްޔާރު ކުރުމުގަ ރަށު ކައުންސިލްގެ ފަރާތުން ވަރަށް ބޮޑު ހިއްސާއެއް އަދާ ކުރެއްވިކަން. އެއީ ރަށްރަށުގެ ތަރައްގީއަށް ކައުންސިލްތަކުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ، އަދި ސަރުކާރުން ނުވަތަ އަމިއްލަ ފަރާތްތަކުން ވެސް މިހެން ކުރައްވަން ފައްޓަވާ ކޮންމެ ކަމެއްގަ ކައުންސިލްތަކުގެ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާކަން ވަރަށް ބޮޑަށް ހާމަވެގެންދާކަމަށް. ދެން ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ލިބޭ މިފަދަ ކޮންމެ ކަމެއްގަ ކައުންސިލްތަކުން އިސްނަންގަވައިގެން މިކަން ހައްލުކުރުމަށް މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ލާމަރުކަޒީ ނިޒާމުގަ ވަރަށް ޚާއްޞަ ކަމެއް. ރައްޔިތުންނަށް ރައްޔިތުންގެ ގާތުން ލުއިފަސޭހަ ޚިދުމަތްތައް މިގޮތަށް ތަރުތީބު ކުރުމުގަ ކައުންސިލްތަކުގެ ޒިންމާ ވަރަށް ބޮޑަށް އިތުރުވާން ވެސް ޖެހޭ. އެއީ ލާމަރުކަޒީ ނިޒާމުގަ އޮންނަ ގޮތުން ވެސް ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ލިބޭ ގޮތަށް ކަންކަން ތަރުތީބު ކުރެވިގެން ދިޔުން ލާމަރުކަޒީ ނިޒާމުގެ އަސްލު ސިފަޔަކީ. އެކަމަށް މަގުފަހި ކުރުމަށްޓަކާ ސަރުކާރުން އިސްނަގައިގެން މިހެން ކުރެވޭ ކޮންމެ ކަމެއްގަ އަދި ޚާއްޞަ ގޮތެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މި ޚިދުމަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތުގަ ކައުންސިލްތަކުން ދެއްވި އެއްބާރުލުމަށްޓަކާ ހަމަ ޚާއްޞަ ގޮތެއްގަ މިރަށުގެ ކައުންސިލްގެ ރައީސަށާ ނާއިބު ރައީސަށް އަދި މިކަމުގަ ޝާމިލުވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑު ހިތުން މިފަދަ ވަރަށް ގިނަ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން ރައްޔިތުންނަށް ހެޔޮ ފަސޭހަކަން ދިރިއުޅުން ފަސޭހަކޮށްދިނުމަށްޓަކާ ފައްޓަވާފަ އެބަހުރި. ހަމަ އެއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ޤައުމު ބިނާކުރުމާ ރައްޔިތުންގެ ސިއްހަތަށްޓަކާ، ރައްޔިތުންގެ ހިތްހަމަޖެހުމަށްޓަކާ، ރައްޔިތުންނަށް ރަނގަޅު ދިރިއުޅުމެއް ހޯއްދަވައިދެއްވުމަށްޓަކާ ވަރަށް ގިނަ ކަންކަން ފައްޓަވާފަ އެބަހުރި. އެކަންކަމުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ދައުރު ވަރަށް ފުޅާކޮށް މިއަދު ފެންނަމުން މިދަނީ. އެނގިވަޑައިގަންނަވާނެ، ގެދޮރު އެޅުމަށް މިއަދު ލޯނު އެބަ ލިބޭ ވަރަށް ލުއި ފަސޭހަކަމާއެކީގަ. އަދި ހަމަ އެއާއެކީގަ ވިޔަފާރިއެއް ފަށަން ބޭނުން ކަމަށް ވިޔަސް ވެސް ކުރިއަށްވުރެ ވަރަށް ފަސޭހައިން މިއަދު އެކަންކަން ބޭންކު ފަރާތުން ހަމަޖެހިގެން ދާކަމީ ހަގީގީ މާނާގަ މިއަދު ބީއެމްއެލްއަކީ ރައްޔިތުންގެ ބެންކެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ސާބިތުވެގެން ދާކަމެއް. އެކަންކަން ތަރުތީބު ކުރެވިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އެމަނިކުފާނުގެ ސިޔާސަތަށް ގެންނެވި ބަދަލުތަކާ އެކީގަ މުޅި ދައުލަތް އެކައްޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމުގަ ބެންކް އޮފް މޯލްޑިވްސުން ވަރަށް ރީތި ނަމޫނާއެއް ދައްކަވަމުން ގެންދަވާތީވެ. މީގެ ކުރިން މަސްވެރިންނަށް ލިބެމުންދިޔަ ފައިސާގެ ދަތިކަން އިންތިހާއަށް ބޮޑުވެފަ އޮއްވާ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މަސްވެރިން ބާނާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ލިބޭނެ އިންތިޒާމު ހަމަޖައްސަވާ، އެ އިންތިޒާމުގެ ތެރެއިން މިއަދު މަސްވެރިންނަށްވެސް އެމީހުންނަށް ލިބޭ އާމްދަނީގެ މައްޗަށް ބިނާކޮށް ލޯނު ލިބޭނެ އިންތިޒާމުތައް ކުރެވި، މިކަންކަން ތަރުތީބު ކުރެވިގެން މިދަނީ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ސަރުކާރަށް ހިނގަމުން ދާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ ތަރުތީބެއްގެ މަތިން ކަންކަން ތަރުތީބު ކުރެ ރޭވިފަ ވާތީވެ. މިކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، މި ކަމުގަ ޚާއްޞަ ގޮތެއްގަ ބެންކް އޮފް މޯލްޑިވްސް މި ދައްކާ ރީތި ނަމޫނާއެއް، ބެންކް އޮފް މޯލްޑިވްސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަދި ހަމަ އެއާއެކީގަ މިކަންކަމުގަ ރައްޔިތުން ވެސް ބަހައްޓަވާ ޝައުގުވެރިކަމާ ދެއްވާ އެއްބާރުލުމަށްޓަކާ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު އިޚްލާޞްތެރި ދުޢާއަކީ ރައްޔިތުންގެ ޙައްޤުގަ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން، އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ކޮޅުފުށީގަ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙް ކުރުން. މި ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، އަދި މުލަކު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ނައުފަލް، މީމު އަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ނިމާލް، އަދި ކޮޅުފުށީ ކައުންސިލްގެ ރައީސް ޢަބްދުލް ޢަލީމްގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، ޝުކުރިއްޔާ ޗެއާޕާސަން ޙަބީބް އަދި ސީއީއޯ ޝަރީފް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.